그해 겨울 새벽 문 밖에서 급히 들려오는 발소리에 잠을 깼습니다. 내관이 떨리는 목소리로 말했지요. 나으리, 전하께서 밤새 기침을 멈추지 못하십니다. 저는 곧바로 옷깃을 여미고 궁으로 향했습니다. 한겨울의 기침은 단순한 감기가 아닙니다. 몸속 깊이 스며든 한기가 기력을 무너뜨리는 위험한 신호라는 것을 저는 잘 알고 있었습니다. 전하의 침전에 도착해 맥을 짚어보니 배와 비장이 얼어붙은 듯 차갑게 가라앉아 있었습니다. 전하, 지금 필요한 것은 약보다 따뜻함입니다. 저는 바로 궁중 약방으로 내려가 생강과 대추, 팥뿌리를 넣어 총백탕을 달였습니다. 따뜻한 김이 피어오르자 방 안의 찬 기운도 서서히 사라지는 듯했습니다. 전하께서 그 약을 들이키셨을 때 기침이 잦아들고 얼굴에 온기가 돌아왔습니다. 겨울을 이기는 힘은 속을 덮이는 작은 습관에 있지요. 여러분들도 겨울엔 생강을 끊지 마세요. 몸을 지키는 가장 확실한 지혜이기 때문입니다. 고맙습니다.